హలో ఫ్రెండ్స్, వెల్కమ్ టు ప్రశాంతిస్ కిచెన్. ఈ వీడియోలో మైసూర్ రసం ఎలా తయారు చేసుకోవాలో చూద్దాం. రెగ్యులర్గా చేసుకునే రసం కాకుండా కొద్దిగా డిఫరెంట్ స్టెప్స్తో ఈ రసాన్ని ఎలా తయారు చేసుకోవాలో చూద్దాం. ఈ రసాన్ని వెదర్ బాగా చల్లగా ఉన్నప్పుడు వేడివేడిగా సూప్ లాగా లేదా వేడి అన్నంతో కలిపి తీసుకుంటే చాలా రిలీఫ్గా ఉంటుంది. అలాగే దీన్ని ఈజీగా ఎలా తయారు చేసుకోవాలో ఇప్పుడు చూద్దాం. దీనికి ముందుగా ఒక చిన్న సైజు బాల్ సైజులో చింతపండుని తీసుకొని తగినంత వాటర్ వేసుకొని నానబెట్టుకోవాలి. అలాగే ఒక పావు కప్పు కందిపప్పుని కూడా 4-5 విజిల్స్ వచ్చేంత వరకు ఉడికించుకోవాలి. ఇప్పుడు రసం పౌడర్ ప్రిపరేషన్ ఎలా తయారు చేసుకోవాలో చూద్దాం. దీనికి ముందుగా ప్యాన్ పెట్టుకుని వేడెక్కిన తర్వాత ఒక పెద్ద టేబుల్ స్పూన్ ధనియాలు, అలాగే శనగపప్పు, అలాగే 1/2 టేబుల్ స్పూన్ మిరియాలు, అలాగే 4-5 రెడ్ చిల్లీస్ ఈ కొద్దిగా ఫ్రై అయిన తర్వాత ఇందులో ఒక పావు టీ స్పూన్ జీలకర్రను కూడా యాడ్ చేసుకోవాలి. ఇప్పుడు ఈ ఐటమ్స్ అన్నిటిని డ్రై రోస్ట్ చేసుకోవాలి. ఇవన్నీ ఫ్రై అయినప్పుడు మనకి మంచి అరోమా వస్తుంది. అప్పుడు మనం దీన్ని స్టవ్ ఆఫ్ చేసుకొని చల్లారనిచ్చుకోవాలి. ఇప్పుడు ఒక బౌల్ తీసుకొని దీంట్లో నానబెట్టిన చింతపండు నుంచి చింతపండు పులుసుని తీసుకొని రెడీగా ఉంచుకోవాలి. ఇప్పుడు ఒక టమాటోని తీసుకొని దాన్ని ప్యూరీగా తయారు చేసుకోవాలి. ఈ మైసూర్ రసంలో మనం టమాటో ప్యూరీ అయినా యాడ్ చేయొచ్చు, లేదా టమాటోని చిన్న చిన్న ముక్కలుగా కూడా యాడ్ చేసుకొని వాడుకోవచ్చు. అలాగే ఒక కప్పు ఉడకబెట్టి పక్కన ఉంచుకున్న కందిపప్పుని కూడా యాడ్ చేసుకోవాలి. అలాగే కొద్దిగా వాటర్, దీంట్లో కొంచెం పసుపు, ఒక పావు టీ స్పూన్, అలాగే కొద్దిగా కరివేపాకు, 2-3 గ్రీన్ చిల్లీస్ ఈ ఐటమ్స్ అన్నీ వేసి ఒకసారి బాగా మిక్స్ చేసుకొని మన చారు ఇంకా క్వాంటిటీ కావాలి అంటే కొద్దిగా వాటర్ కూడా యాడ్ చేసుకోవచ్చు. ఈ ఐటమ్స్ అన్నీ యాడ్ చేసిన తర్వాత మనం స్టవ్ మీద ఇలా రోలింగ్ బాయిల్ అంటే మరిగేంత వరకు రసాన్ని మరిగించుకోవాలి. ఈ రసం ఇలా మరగటం స్టార్ట్ అయినప్పుడు మనం గ్రైండ్ చేసి పెట్టుకున్న రసం పౌడర్ని యాడ్ చేసుకోవాలి. అలాగే దీంట్లో కొద్దిగా కొత్తిమీరను కూడా యాడ్ చేసుకొని మరగనివ్వాలి. ఇప్పుడు మన రసంకి కావలసినంత సాల్ట్ని కూడా అంటే 2 టేబుల్ స్పూన్స్ సరిపోతుంది అప్రాక్సిమేట్గా. సాల్ట్ని కూడా యాడ్ చేసుకొని ఈ రసం పౌడర్ యాడ్ చేసిన తర్వాత ఆ ఫ్లేవర్స్ అన్నీ రసానికి పట్టడానికి ఇంకొంచెం సేపు మరగనిచ్చుకోవాలి. ఈ చారు ఎంత మరిగితే మనకి అంత టేస్ట్ వస్తుంది, ఎందుకంటే మన రసం పౌడర్ ఫ్లేవర్ అంతా రసంలోకి దిగాలి కదా. సో ఈ రసం రెడీ అవడానికి మనకి 15 to 20 మినిట్స్ పడుతుంది. ఇప్పుడు రసంకి తాలింపు యాడ్ చేద్దాం. ఒక ప్యాన్ పెట్టుకొని దీనికి 1 టేబుల్ స్పూన్ నెయ్యి, తర్వాత దీంట్లో తాలింపు గింజలు అంటే జీలకర్ర, ఆవాలు, శనగపప్పు యాడ్ చేసుకోవాలి. అలాగే కొద్దిగా ఇంగువ, 2 రెడ్ చిల్లీస్, కొంచెం కరివేపాకు యాడ్ చేసుకొని లైట్గా ఫ్రై చేసుకోవాలి. ఈ రెడీ అయిన తాలింపుని మన వేడివేడి రసంలోకి కలుపుకుంటే మన మైసూర్ రసము రెడీ అయిపోయింది. ఈ రసాన్ని వేడివేడిగా మన జలుబు దగ్గు చేసినప్పుడు తీసుకుంటే చాలా రిలీఫ్గా ఉంటుంది గొంతుకి. సో మీరు కూడా ఇదే స్టెప్స్ ఫాలో అయ్యి మీకు ఎలా వచ్చిందో తప్పకుండా నా కామెంట్ సెక్షన్లో తెలియచేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ రెసిపీ. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.